สวัสดีค่ะ ทุกคลิปทุกเรื่องราวของช่องครูสร้างมาเพื่อความบันเทิงนะคะ บางเรื่องก็จะมาจากเรื่องจริง ส่วนบางเรื่องก็จะมีโครงหรือว่าข้อมูลจากเรื่องจริง แล้วก็เพิ่มเติมเพื่อให้น่าชมแล้วก็น่ารับฟังนะคะ วันนี้เราก็จะมีคลิปมาเล่าอีกแล้วนะคะ มีเรื่องราวมาเล่าอีกแล้วพี่น้องจ๋านะคะ เรื่องนี้ก็คือเป็นเรื่องของแม่ลูกนะคะ แม่ลูก ซึ่งครอบครัวที่จริงก็คือมีพ่อแม่ลูกเนาะ พร้อมหน้าพร้อมตากัน แต่ว่าลูกน่ะจะเป็นลูกทางสายเลือดนะคะ ทางสายเลือด แต่ว่าพ่อเนี่ย พอลูกเติบโตในช่วงแบบวัยรุ่น ทีเนี่ยพ่อน่ะก็มีอาการแบบว่าลาวเป็นโรคประจำตัวเนาะ ก็จะป่วย แล้วก็จากครอบครัวไปนะคะ ต่อมาก็จะมีแม่กับลูกอยู่กันตามลำพัง ตามลำพังแม่ลูก แล้วทีนี้คือแบบว่า ลูกชายเนี่ยจะเป็นคนที่แบบเก็บโตนะคะ เป็นคนเก็บโต เป็นคนเงียบๆ บ่แม่นแบบว่าบ่เป็นคนที่แบบสังคมเพื่อนฝูง คือแบบว่าอยู่คนเดียว อยู่คนเดียวบ่ไปไส อยู่คนเดียวบ่ไปไส พอไปเรียนเนี่ยเพิ่นก็ไป แต่กลับมาเพิ่นก็อยู่แต่บ้าน เพิ่นจะบ่ออกไปหาหมู่ บ่ไปเที่ยว บ่ไปสังคมกับไผนะคะ บ่ว่าจะเป็นผู้หญิงผู้ชายเพื่อนเนาะ เพิ่นก็จะบ่สนใจ แล้วส่วนมากจะเก็บตัวอยู่ในห้อง กินข้าวกินหยังแล้วก็เข้าไปอยู่ในห้อง อยู่โลกส่วนตัวเจ้าของจั่งซี้ซะส่วนมาก อยู่ไป อายุเรียนก็บ่ได้สูงมาก จบ ม.3 ก็บ่เรียนต่อ เนื่องจากว่าเพิ่นบ่ไปไสเนาะ โลกของวัยรุ่นน่ะ จริงๆ เขาอยากออกไปสู่โลกภายนอก ไปเห็นแบบสิ่งใหม่ๆ ไปเที่ยว ไปหยังจั่งซี้เนาะ ส่วนตัวแม่นี่ก็จะมีความเห็นว่า ลูกเนี่ยมันก็ดีนะ ผู้ชายที่บ่ไปแบบว่าเที่ยวทะเลทลาย ในความคิดของแม่เนาะ บ่เที่ยวทะเลทลายแล้วก็จะอยู่แต่บ้าน แม่ก็ว่า เออ ก็ดี แล้วก็บ่กังวลใจในระดับแบบว่าเป็นห่วงย้านไปหาเรื่องสร้างเรื่องสร้างราวอิหยังจั่งซี้แหม หรือว่าจะไปแบบว่ายุ่งวุ่นวายกับสิ่งของที่บ่ดี สิ่งของมึนเมาจั่งซี้เนาะ สำหรับแม่เนี่ย แม่มองว่าดี มันเป็นเรื่องที่ดี ในความรู้สึกแม่เนี่ยคือมันเป็นเรื่องที่ดี แล้วก็ปล่อยแบบนี้ ปล่อยไป ปล่อยไป ก็อยู่กันสองคนเนี่ย กับลูกเนี่ย หลายปีจากผัวที่จากไปจั่งซี้นะ แม่ก็บ่ได้เอาผัวใหม่ ทีนี้คือแบบว่าวัยรุ่น พอเขาเติบโตเต็มที่จั่งซี้เนาะ วัย 20 กว่าปี 20 เกือบ 30 แล้วอะ อยู่ในโลกส่วนตัว อยู่ในบ้าน แม่กลับมาจากทำงาน หรือว่าไปข้างนอกมาจั่งซี้ ทำกับข้าวทำหยังก็เอิ้นมากินข้าว ก็คือว่าในบ้านเนี่ยก็ใช้ชีวิตปกติอยู่ แต่ว่าแค่แปลกตรงที่บ่ไปภายนอก บ่ไปสนใจกับไผ ซึ่งบ่ได้เรียน งานก็บ่ไปเฮ็ดจั่งซี้แหม เพิ่นก็อยู่กับแม่เพิ่น แล้วคือแบบว่าวันหนึ่งอะ คือแบบว่าในตัวลูกชายเนี่ย โตเป็นหนุ่มเนาะ เป็นหนุ่มคือความรู้สึกมันก็จะมีแม่นบ่ ของคนของแต่ละคนเนาะ แล้วแม่ก็บ่ได้แต่งงานใหม่ แม่ก็คิดว่า อยากจะอยู่กับลูก เลี้ยงดูกันไปตามลำพัง มีเท่าใดก็แบบว่า คือแบบว่ามันจะง่ายกว่าจั่งซี้เนาะ ความคิดของแม่เนาะ แม่ก็อยู่ไป แล้ววันหนึ่งอะ คือแบบว่าลูกน่ะนะ ลูกอะ คือมีความแบบว่ารู้สึกความต้องการของเพศชายจั่งซี้นะ ของผู้ชายจั่งซี้เนาะ แต่ว่าก็บ่มีแฟน บ่มีแฟน บ่รู้จักผู้หญิงทางใดจั่งซี้แหม แล้วก็คือแบบว่าก็มีความรู้สึก แล้วก็คือแบบ แรกๆ น่ะ ครั้งแรกน่ะ ครั้งแรก จะเอ่ยปากขอจากแม่ว่า คือว่าลูกอะมีความรู้สึกแบบนี้ อยากขอมีอิหยังกับแม่ อยากขอแบบว่า นอนกับแม่ได้บ่จั่งซี้ คือขอนะ คือแบบขอ แล้วแม่น่ะก็บ่ยอม แม่ก็บอกว่า บ่ได้ มันเป็นสิ่งที่ผิด มันเป็นสิ่งที่ผิด มันบ่ถูกในแบบว่าศีลธรรม คือครอบครัวเดียวกันจั่งซี้เนาะ คือแบบว่าสายเลือดจั่งซี้แหม ความถูกต้องมันเป็นไปบ่ได้ แม่ก็เลยบ่ยอม แม่ก็พยายามอธิบายให้ฟังว่า มันเป็นแบบนี้บ่ได้ ก็คือลูกก็หยุดแล้วก็เงียบไป ลูกก็ล้มเลิกความคิด ลูกล้มเลิกความคิดในครั้งแรกไป ก็เงียบไป 2-3 วันมา ลูกก็มีความรู้สึกแล้วมาคุยกับแม่อีก แม่ก็บอกคำเดิม แม่เขาบอกคำเดิม แล้วก็แม่ก็คิดหนักเนาะว่า สิเฮ็ดจั่งใด สิแก้ปัญหาจั่งใดจั่งซี้นะ สิแก้ปัญหาจั่งใด เพราะว่าลูกเจ้าของนี่ก็บ่เคยไปจีบหญิง บ่เคยไปคบหากับไผ อยู่แต่บ้าน แล้วก็สิบ่ออกไปไส แม่ก็เลยแบบสงสารน่ะนะ สงสารเพิ่นจั่งซี้แหม แต่ความรู้สึก แต่ว่าก็จักสิเฮ็ดจั่งใด แล้วทีนี้พอครั้งที่สาม ครั้งที่สามน่ะ แม่น่ะก็นอนอยู่ ซึ่งแม่ก็คือแบบว่าคนครอบครัวเดียวกันเนาะ แม่ก็บ่ได้ระวังโตจั่งซี้นะ ครั้งที่สามลูกก็บ่ได้เว้าอิหยังนำ แต่ว่าลูกอะคือแบบว่าใส่กำลัง ใส่กำลังแล้วแบบว่า คือแบบขืนใจแม่จั่งซี้ล่ะ เพราะว่าครั้งหนึ่งครั้งสองขอแล้ว แม่ก็บอกคำเดิมว่า มันบ่ได้ มันบ่ถูกต้อง มันผิดศีลธรรม มันบ่ถูกต้อง คือว่าแม่ลูกสายเลือดเดียวกันจั่งซี้นะ เหตุผลของแม่ แต่ว่าครั้งที่สาม ครั้งที่สามนี่ ลูกก็ขืนใจ ซึ่งแม่ก็จั่งใดล่ะ คือคนสำหรับผู้ชายกับผู้หญิงเนาะ ก็คือว่าก็ปล่อยผ่านไปในครั้งแรกนะ เกิดเรื่องครั้งแรกก็ปล่อยผ่านไป แล้วทีนี้พอมันมี คือเว้าง่ายๆว่าเด็กวัยรุ่นเพิ่นบ่เคย แล้วพอเพิ่นได้แบบว่ามีครั้งหนึ่งครั้งสองจั่งซี้ คือเว้าง่ายๆคือความติดใจก็แม่น ชอบก็แม่น คือความรู้สึกแบบว่ามันชื่นชอบจั่งซี้นะ ในสิ่งที่เจ้าของบ่เคยเจอจั่งซี้เนาะ เพราะว่าก้าวเข้าวัยหนุ่มเนาะ ก้าวเข้าวัยหนุ่มสาว ถ้าเกิดว่าสังคมออกไปข้างนอกแม่นบ่ สังคมออกไปข้างนอกนี่คืออาจจะเจอผู้หญิงคนอื่น อาจจะมีแฟน อาจจะคบจั่งใด อาจจะมีแฟนแล้ว อาจจะมีคู่แล้วจั่งซี้ก็เป็นได้ เพราะว่าเพิ่นก็อายุหลายแล้วจั่งซี้นะ แล้วทีนี้คือแบบว่ามันก็มีครั้งต่อไปเรื่อยๆ เรื่อยๆ เพราะว่าเพิ่นก็อยู่แต่บ้าน เพิ่นบ่ไปไสจั่งซี้ ก็คือหมายถึงว่า ก็คือมีอิหยังกันกับแม่บ่อยครั้ง บ่อยครั้ง เพราะว่าแม่น่ะ แรกๆ ก็คือแบบบ่ยอมนั่นแหละ แต่ว่าพอมีครั้งหนึ่ง ครั้งสอง ครั้งสาม ถ้าจะเอาเรื่องลูก ก็สงสาร มันก็ลูกเจ้าของ แล้วก็ถ้าเอาเรื่อง มันก็ยุ่งยากเจ้าของอีกจั่งซี้นะ ก็จริงอยู่ มันเป็นเรื่องที่บ่ถูกต้องสำหรับความคิด ถ้าพูดถึงว่ามันถูกต้องเนาะ มันก็บ่ถูกต้องนั่นแหละ แต่เราก็คิดว่า ซ่างมันเถาะ ก็คือแบบว่าปล่อยไปจั่งซี้นะ ปล่อยไป เพราะว่าลูกเรานี่บ่ออกไปอยู่ไส บ่ออกไปหาไผจั่งซี้ บาดทีนี้เราก็บ่กล้าบอกไผ เราก็บ่เว้าออกไปว่าเรื่องราวมันเป็นแบบนี้ ครอบครัวเรา เพราะว่าถ้าเว้าออกไป มันก็เป็นเรื่องที่น่าอาย ถ้าเป็นแบบสมัยใหม่ เขาจะมีความคิดคนที่ว่า มันก็บ่แปลก ถ้าคนสองคนรับได้ ถ้าเขาอยู่นำกันได้ แม่นบ่ อันนี้คือสมัยใหม่ แต่ถ้าเกิดถึงความถูกต้อง มันก็บ่ถูกแล้วก็บ่ควร มันก็บ่ถูกบ่ควร คนก็เว้าไปหลายแนวทาง ถ้าคนรู้ ถ้าเกิดว่าเรื่องนี้ถึงหูคนอื่น เราก็บ่เว้าไป แล้วก็ปล่อยให้เงียบ แล้วก็อยู่แบบนี้กันไป อยู่แบบนี้คือคนน่ะเนาะ คนภายนอกเนาะก็ว่า ลูกชายเรานี่คือดีแท้ อยู่แต่เฮือน บ่ออกไปไส อยู่แต่เฮือนบ่ออกไปไส สังคมภายนอกบ่ไป เขาก็ว่ามองว่ามันเป็นเรื่องดี แต่ว่าปัญหามันอยู่ภายใน มันก็รู้สึกว่ามันบ่ดีน่ะนะ เพราะว่ามันอยู่แค่คล้ายๆ เหมือนกับว่าในบ้านน่ะ คือจั่งกับอยู่กับสิ่งแวดล้อมแบบว่า จั่งใดเขาเอิ้น วงกลมเนาะ ขีดเส้นให้เจ้าของอยู่ในวงกลม บ่ได้ออกไปไสจั่งซี้นะ บ่ออกไปไส บ่ได้รู้ บ่ได้เรื่อง บ่ได้รู้ บ่ได้เห็นสิ่งใหม่ๆ สิ่งแปลกตา มันก็เลยแบบว่ามีแค่แม่กับลูกจั่งซี้ มันก็เลยต้องยอมจมอยู่กับสิ่งนี้จั่งซี้นะ แต่แม่ก็เลยแบบยอมปล่อยไป อยู่กันแบบนี้ไป ถ้าจะมองว่า อ้าว ก็อยู่แบบผัวเมียติ ก็อยู่แบบผัวกับเมีย จากลูกขยับมาเป็นผัว จากแม่ขยับมาเป็นเมีย อาจจะมองแบบนี้ก็ถูก เพราะว่าเราก็ปล่อยให้เรื่องเนี่ยมันเป็นไปตามธรรมชาติ ถ้าจะมองว่าแม่น่ะยินยอมที่จะเป็นแบบนี้บ่ ก็ถูก แม่ยินยอม เพราะว่าถ้าเกิดว่ามีความคิดเห็นที่ต่างจั่งซี้ หรือบ่ยอม หรือเฮ็ดให้มันเป็นเรื่องเป็นราว มันก็เป็นเรื่องเป็นราวกับครอบครัวเจ้าของ คือนี่ อันนี้คือมุมมองของแม่เนาะ ลาวก็ว่า จักสิไปสร้างให้มันเป็นหยัง คือว่าปล่อยมันไป ปล่อยมันไปก็คืออยู่กัน อยู่กันแบบผัวเมีย แต่ว่าคนภายนอกน่ะบ่รู้หรอกว่า คนภายนอกที่แบบว่าลาวบ่ต้องการให้รู้จั่งซี้ ก็คือบ่รู้ แต่ว่าคนที่ลาวไว้ใจได้ ลาวไว้ใจได้ ลาวเว้า แม่ไปเว้า คือแบบว่าอยากจะระบาย อยากจะเล่า เพื่อให้มันสบายใจขึ้นจั่งซี้ ก็คือรู้ แต่ว่าถ้าสำหรับคนที่ลาวบ่อยากให้รู้จั่งซี้ ลาวบ่เว้า ลาวบ่ได้ไปพูดคุยจั่งซี้ ก็คือบ่รู้จั่งซี้เนาะ แต่จะมองว่ามีความลับบ่ มันก็บ่ถึงขนาดความลับ ชีวิตคนเฮาเนาะ มันมักจะวนเวียน ถ้าเกิดว่าเฮ็ดให้มันวนเวียนเนาะ มันก็มักจะอยู่ มันอยู่จุดแบบนี้แหละ มันสิเป็นแบบนี้แหละ เพราะว่าหยัง เพราะว่าเขาบ่ได้ออกไปสู่โลกภายนอก เขาบ่ได้พาตัวเองเนี่ยออกไปอยู่สู่โลกภายนอก บ่ได้รู้จักผู้คนมากมาย บ่ได้ไปสนิทสนม หรือเรียนรู้นิสัยของ ได้ออกไปข้างนอก ได้เรียนรู้ชีวิตจากคนอื่น จากสิ่งที่เจ้าของบ่เคยเห็นจั่งซี้ ไปเจอคนมากหน้าหลายตาจั่งซี้ ความคิดเขาก็จะแตกต่างออกไป มันก็จะแตกต่างตรงที่ว่ามันสิบ่เหมือนกับอยู่แต่บ้าน เห็นแต่หน้าแม่ เห็นแต่หน้าเจ้าของในกระจกจั่งซี้ คือโลกทั้งใบมันจะมีแค่คนสองคน เพราะว่าเขาอยู่ในวงแคบๆ มันก็เลยเป็นจุดที่แบบว่าเฮ็ดให้เขามีความคิดในทางที่จะมองว่าผิดแบบนี้ก็ถูกเนาะ อันนี้คือความคิดของผู้เนาะ แต่สำหรับว่าถ้าเกิดว่าลาวได้ออกไปข้างนอก ถ้าเกิดว่าลูกชายนี่ได้ออกไปข้างนอก ได้ไปเจอคนแบบว่ารู้จักคนมากจั่งซี้ อาจจะมีความคิดเห็นที่แบบว่าที่แตกต่างไป อาจจะมีแฟน อาจจะความคิดก็สิคือแบบจะบ่วนอยู่กับจุดที่ว่า จุดที่แบบโลกแบบแคบๆ อะ โลกส่วนตัวอะ ก็น่าจะบ่มีเรื่องราวแบบว่าได้เกิดเรื่องแบบนี้กับแม่ขึ้นจั่งซี้นะ ก็คือแบบน่าจะบ่มีอิหยังกับแม่ แล้วก็จะได้มีครอบครัว ก็จะมีแฟนเป็นตัวเป็นตนเหมือนกับชาวบ้านเขาแบบปกติ แต่บางคนก็มองว่ามันบ่แปลกดอก ถ้าเกิดว่าคนสองคนอยู่เปิดใจรับได้ ก็อยู่นำกันได้ ถ้าสำหรับความรู้สึกนะ มันก็ได้ แต่ถ้าสำหรับความถูกต้อง ศีลธรรม อิหยังประมาณเนี่ย มันก็เป็นสิ่งที่ผิด บ่ฮู้ว่าคนอื่นคิดจั่งใดเนาะ แต่สำหรับผู้ ผู้ก็ว่ามองว่ามันเป็นสิ่งที่บ่ถูกต้องนั่นเองนะทุกคน อ่ะ คลิปนี้ก็จบประมาณนี้นะคะ FC ก็ร้องขอมาซะเหลือเกิน เพิ่นอยากให้นำเรื่องราวมาเล่า เพื่อจั่งใด เป็นข้อคิดนะ สำหรับคนฟังก็มีส่วนนะคะ ก็เรื่องราวอาจจะบ่ได้ตรงเป๊ะๆ นะคะ อาจจะบ่ได้ตรงเป๊ะๆ อย่างที่เพิ่นเสนอมา แต่ว่าก็คล้าย แล้วก็ค่อนข้างที่จะมีส่วนเรื่องที่เพิ่นส่งมามากนะคะ ผู้ก็ต้องหยิบยกเอาเหตุและผลบางสิ่งบางอย่าง ถ้าพูดถึงบ่ได้ เราก็ต้องเอากรณีอื่นๆ เอามาเสริมนะคะ เพื่อให้มันแบบว่าน่าฟังแล้วก็ความเหมาะสมเนาะนะคะ ขอบคุณทุกการรับชมนะคะ ถ้าเกิดว่าคลิปนี้ได้ฟังแล้วนะคะ ชอบหรือบ่ชอบ มีความคิดเห็นจั่งใดก็คอมเมนต์มาพูดคุยกันได้นะคะทุกคน ขอบคุณ FC ที่ให้กำลังใจผู้เสมอมา แล้วก็ที่ติดตามแล้วก็ชื่นชอบนะคะ ให้กำลังใจทุกคลิปเลยเนาะ เจอกันคลิปหน้าค่ะ สวัสดีค่ะ